台湾风土，清河明朗太阳光，一时当人照大同。对面吹微微南风，今年必定好年冬。树大水开花蒙蒙，甘蔗结大丛。命宝岛风来，600万外人。台湾较有希望，新歌爱三重。台湾首都台北市，台南府城古城池，基隆港一北到海池，南部直透过乱皮，全岛南北设铁机，交通真便利。田头街收租2期，十国满满时。台湾较有水池，大家心动意。东边一带全是山，西边沿道是海华。山谷内生山脱脱，海池有设海华线。论气候无热无寒，亲像仙岛一般。日月潭天然水泉，景点真好看。台湾独立主权，自由民主共生活。